อันนี้ก็เป็นหน้าตาหมูปิ้งเด้อพี่น้อง แล้วเรียบร้อยแล้ว เสียบไม้แล้วแล้ว แต่ว่ากะยังบ่ได้เสียบหมดว่าซั่นซะ น่ากินบ่ เห็นบ่ เพราะว่าจิกินข้าวแล้วพี่น้อง อยากกินข้าวแฮง ข้อยก็เลยเสียบไม้บ่แล้วว่าซั่นซะ สิ บายบายไปล่ะ ลูกชายก็ขอเข้ากล้องเลย เห็นบ่ อันข้อยหมักนี่ข้อยใส่อันคนอร์ ซีอิ๊วขาว พริกไทย เกลือ น้ำตาล แล้วก็อันไข่กับนมพี่น้อง เช่นเก่าหั้นแหละเนาะ ส่วนหลายข้อยจิหมักแบบนี้ว่าซั่นซะ สไตล์ข้อย หมักแล้วก็แช่ไว้ข้ามคืน แต่ว่ามื้อนี้บ่ได้แช่ข้ามคืนเด้อพี่น้อง เพราะว่าหยัง เวลาบ่ค่อยมี ข้อยก็เลยแบบว่าหมักแล้วก็เสียบไม้เลย มันบ่มีเวลาเนาะ แต่ว่าก็แซ่บคือกันพี่น้อง ไปไว้ แล้วอันนี้ก็เป็นสลัดเด้อ สลัดไข่ต้ม แล้วก็ใส่พาสต้านำพี่น้อง สลัดนี่ก็ได้ พาสต้านี่ธรรมดา อันนี้เขาเจ้าก็เอาเฮ็ดใส่ซอสมะเขือเทศ แต่ว่าลูกชายนี่บอกว่าเอาใส่ให้แด่ ลูกชายมัก ข้อยก็เลยเอาใส่ว่าซั่นซะเนาะพี่น้อง นี่ล่ะ ข้างล่างก็จะเป็นสลัดพาสต้า แล้วก็จะมีหัวหอมเด้อ ธรรมดาก็มีแบบว่าอันเป็นพวกปลาทูนอกทูน่า แต่ว่ามื้อนี้ปลาทูน่าก็ยังบ่ได้ซื้อ มีหน่อไม้ฝรั่งอยู่ แต่ว่าก็บ่ได้ใส่เนาะ หน่อไม้ฝรั่งนี่เขาเจ้าใส่ก็แซ่บ ขนมปังพี่น้อง กำลังฮ้อนๆเลย ผัวซื้อมานี่นะ อันอยู่ร้านกาแฟใกล้ๆนี่พี่น้อง ผัวซื้อมาแบบฮ้อนๆเลย โอ้ not sta rico, è caliente. Caliente. นี่แหละเนาะ เมนูมื้อนี้ก็ได้ เอาไว้ อ้ายสิกินข้าวว่ะลูก กินข้าวกับหยัง ปิ้งหมู แม่นวะ ปิ้งหมู ปิ้งหมู โอ้ย กินปิ้งหมู เฮ้ย เพิ่นเบิ่งได้ไหม พี่ป้าน้าอาเบิ่งได้ไหม กินปิ้งหมู พุ้นโทรศัพท์น้อยก็ได้ อ้ายก็มีโทรศัพท์น้อยเด้อ เบิ่งดู ซัมซุงพุ้นใด โทรศัพท์หน่วยนี้อัน มันใช้บ่ได้แล้ว อ้ายก็มีมือถือได้ แม่นวะ จับบ่วาง โทรศัพท์หน่วยนี้ก็ได้ มื้อนี้ก็เลยจะกินข้าวกินน้ำพี่น้อง มื้อนี้ไปเฮ็ดงานตอนเช้ามาแล้ว นี่ละ กินปิ้งหมู อาหารจานแรกก็สลัด กินปิ้งหมู แล้วก็จิอุ่นข้าว เพราะว่าอันหุงข้าวเช้าไว้เรียบร้อยแล้วก็จิอุ่น ว่าซั่นซะ แล้วก็จิปิ้งหมูนี่กิน มาเด้อพี่น้อง ผู้ใดจะกินข้าวสวยนำกัน กินส่ำนี้ก็พอแล้วล่ะพี่น้อง แซ่บแล้วส่ำนี้ก็ได้ มาเด้อ มากินนำกันเด้อ